딱 일면 딱 불꽃순이 됩니다. 아이, 그래. 그러니까 그 어렸을 아니, 때도 귀여워. 되게 잘 어울렸어. 귀여웠어요. 약간 그 에이팜 불꽃순이 귀여워. 알죠. 4세 근본이요. 3세대 걸. 3세대 에이팜 정도 됩니다. 저는 딱 일면 딱 불꽃순이 됩니다. 아이, 그래. 그러니까 그 어렸을 때도 되게 귀여워. 잘 어울렸어. 약간 코골이 좀 고치고 나 요새 코안 건다 아이가 요새. 나온다. 맞다. 본인이 보는지 안 보는지 준영은 어떻게 알아요? 나와야지. 갔다 오면 내가 그때 코골이 음성 고치고. 메모에서 니 보내줬다. 나 요새 코안 건다 아이가 요새. 나온다. 맞다. 본인이 보는지 안 보는지 어떻게 알아요? 아나 그. 내가 그때 음성 메모에서 니 보내줬다 아이가. 나 그거. 불꽃순이 됩니다. 아이, 그래. 그러니까 그 어렸을 때도 되게 귀여워. 잘 어울렸어. 귀여웠어요. 약간 그 에이팜 불꽃순이 귀여워. 알죠. 4세 근본이요. 영통을 했는데 깜짝 놀랐어요 갑자기. 아 갑자기. 어. 머리가 없잖아. 어 지금 정혁이가 저보다 짧아요. 제가 그래. 절반?